這邊看見是彼邊房哦，看見牽手的短細頭鬃的，胭脂水粉是抹遐重哦，毋知是欲去揣啥人的。一世人也無偌久，毋食毋穿嘛等好時啊，落街燒，落街燒，落街燒，會曉趁也袂曉用，哪哎喲，儉甲窮，攝甲儉嘛無跤紙。情我出世在世間，毋捌看著你這款人，落街燒，落街燒，落街燒，趁一仙欲用兩仙，哪哎喲，予我來趁跤一嘛無跤紙。袂曉說呀，袂曉說，我佮你鬥地用偌濟啊，落街燒，落街燒，落街燒，無想早前彼當時，哪哎喲，使遐錢予你提去做生理。啊啊去啊去啊！啊，昨日你共我弄破碗盤，昨共我弄破鼎，今仔日共我弄破鏡，按呢我先趁欲哪會好額？是怎樣？破毋才有新的？哈，破才有新的？啊，你明明欲予我發脾氣的哦！發脾氣啊，發脾氣！你予我氣甲半小時啊！你落街燒，落街燒，落街燒，莫因我也袂生氣，哪哎喲，你加講話，我就共你塞嘴邊。哈！你講欲共我塞喙邊啊？你是咧共天公借膽是毋？無想我七早八早就共你煮，就共你洗，加用你兩仙錢也是袂用你心。人講少年毋捌想，食老就毋成樣。親像你這款古井水雞，毋知影金錢的寶貴，趁錢的艱苦，衫一絲一絲一直共我做，啥物送空裝咯，啥物號做迷你裝啦，啥物舊年是流行彼个大紅花，今年是彼个圓仔花，哎喲，會吐，看久強欲破病。無想你今年已經18，也敢想欲嚴家趁皇爸。嫌棄，你是愛我共你掖古董是毋？當初你愛我的時陣，講恁兜是佇咧開米價，田園幾百甲，無我袂識拍，我就毋你強強話，踮咧我的面頭前，講我無論穿啥物衫，都可欲親像仙女下凡，講我是你的天星太陽，講我是你的心臟，若無我你會無性命。我看你可憐，顧不上這價呢。今仔日你閣共我嫌甲無一塊，哎喲，你這碰倒短命！你是無才調，娶我欲創啥物？哎哎哎哎，你愈講煞愈好款，啊，到這來拄著啊，好啊，500賞你啊！哎喲，啊你敢拍我？恁祖媽就共你拼！哎哎，哦，你遐殘忍啊！彼指甲遐爾長，按呢共我爬落去，啊好啊，予你去呀！哎喲，你敢提枕頭共我掀？好，我就用這台共你掀去。哎，當當，哎，彼台是電視機呢。噴射機嘛是仝款電視機，你都毋驚我死啊？我哪驚你無命？哎喲，毋通啦！哎，彼一台六七千箍的啦，用講的啦。免講，免講啦，免講啦。免講，免講就歹講，閣免講，我來接你啊！欸，小等下，抑無你是欲去佗位？你若講我欲去佗位，欲來去灶跤食雞腿啦！欸，等下啦，彼个雞腿是我的份呢。啊，彼个雞腿是你的份哦，抑我的份呢？下晝去已經食了去啊嘛。食了，啊啊，我哪會無食？嘿嘿，啊，我代替你食，毋是仝款。哦哦，你代我替我食仝款，按呢好，按呢好，真好，真好。袂䆀嘛。人講家好萬事成，差價六塊嘛萬事興啊，落街燒，落街燒，落街燒，床頭吵閣床尾和，哪哎喲，小欠債才會來做夫妻哦。